2000년 이후 최악의 자연재해 남아시아 대지진. 2004년 12월 26일에 발생한 이 지진과 쓰나미는 인도네시아, 스리랑카, 태국, 인도 등을 강타했습니다. 이로 인해 약 35만 명 이상의 사망자를 남긴 참사로 기록되었습니다. 하이티 지진. 2010년 1월 12일 발생한 이 지진은 약 30만 명 이상의 사망자를 낸 참사로 기록되었습니다. 막대한 인프라 파괴와 인명피해를 초래했습니다. 동일본 대지진. 2011년 3월 11일에 발생한 지진과 쓰나미는 약 15,000명 이상의 사망자를 남기며 후쿠시마 원전 사고로 인한 방사능 유출로 인해 심각한 환경 파괴를 일으켰습니다.